歡迎收看《後生大聲公》， 有話大家講。 觀眾朋友，大家好，𠊎係主持人阿忠牯，又到了𠊎俚摎後生人打嘴鼓个時節了。毋知大家平常時會拚屋下、拚若个間房無？𠊎俚上一季有做過第一擺个斷捨離个練習，相信大家這下都尋著自家中意个東西了。毋過毋單淨係生活肚用著个東西，若个人生還有盡多東西需要來斷捨離囉。𠊎俚今晡日邀請到六個後生人來，大家共下來做人生个第一擺斷捨離練習。掌聲來歡迎！首先，摎大家紹介到係阿子怡。 大家好，𠊎係盡會斷捨離衫褲還有卡邦个阿子怡。 意思就係講其他東西斷毋忒。 還有， 無毋著，係，哦，真無。好，第二儕摎大家紹介到係麗佳。 大家好，𠊎係麗佳，𠊎係當惜情，毋盼得當多東西个佳佳麗佳。 敢正經係惜情，係濫情？ 濫情。 係惜情，看𠊎就係惜情个樣仔，好無？ 哦，該等下來看正經係惜情還係濫情，等下就知了吼。 好，做得。 第三儕摎大家紹介到係柏謙。 大家好，大家好，𠊎係講到斷捨離吼，係當難成功个張柏謙。 因為你摎麗佳共樣係斷捨離个，係濫情姊妹花。 無無無，係惜情，𠊎安到張惜情。 佢係濫情，𠊎係惜情。 係，用分个哦。 佢係濫情過多情。 有濫情又多，大家都知嘛吼。等下來看今晡日係正經惜情，抑係濫情姊妹花，係麼儕得著頭名吼。第四儕摎大家紹介到係今晡日个新同學嘉年。 耶，大家好，𠊎係當好囤文具个顧嘉年哦。 下擺愛開文具店係無？ 無錯，這個準備咧。 哦，該𠊎下擺無該鉛筆个時節做得尋你啊。 無問題，無聽說有水哦。 全部斷捨。 水糟忒，莫怪你哈。好，𠊎知，𠊎知。好，第五儕摎大家紹介到係𠊎等个斷捨離之王之后，好，就係永遠都斷毋忒个阿賢妹。 大家好，𠊎愛摎東西用到無辦法用，𠊎正甘願得忒个阿賢妹。 哦，這個講个老公啦哦。 哎，斷毋忒，斷毋忒。 好，最尾摎大家紹介到係小鳳。 嗨，大家好，嘉年係囤文具，愛做生理，𠊎係囤油以後愛賣雞排个小鳳。 哎喲，你還有安到地溝油係無？ 有雞雞啊，有雞雞。 你才有雞雞啊，有雞雞。 大家假使下擺个小鳳愛開雞排店吼，大家千萬毋好去食，會變腦筋。 太油欸。 純正豬油呢？ 該高膽固醇太多了，不行，絕對做毋得。毋過，恁呢，舊年有做過第一擺斷捨離个練習，相信大家今年啊，回來之後又有進步。大家正經有進步無？啊，志穎先來講，剛一開始講有卡邦摎衫褲有斷个。 有，𠊎這下正經當讚當慶，𠊎感覺𠊎就係後生大聲公斷捨離个頭名，就係第一名盡會斷捨離个東。因為呢，像𠊎逐擺就會定時去拚𠊎个衫櫥啊，該衫褲啊，有無需要个啊，𠊎就將佢捐出去嘛。該係𠊎買來啊，忒大領个，𠊎就送分需要个人啊，比如講阿麗佳啊，還有阿思妍啊。 根本做毋落。 無，𠊎就係佢个垃圾桶。 係啊，𠊎恁高大。 等一下，阿志，若个衫褲分你著，係童裝吧？ 無，𠊎愛先講一下，𠊎正經對佢兜當好，因為𠊎捐出去个可能就係二手个，毋過𠊎送分佢兜个都係新个。 毋會，這摎新摎舊無關係，重點係著毋落啊。 就係忒大領，故所佢兜做得著啊。係，再過來就卡邦个部分，你細阿妹就盡好買嘛。該卡邦又有季節性啊嘛，該个有兜就用毋著，𠊎就會捐分需要个單位，正經係當好个斷捨離小公主。 啊，莫買就好咧啊。 無法度啦，你這產品又用無。 𠊎愛用名牌卡邦𠊎做得，名牌个，做得。 其實𠊎知阿志做麼个恁呢做，因為𠊎知哈，舊个無去，新个就無來。故所需要這下就開始拚个趁勢，佢下擺就會新个衫褲做得買。 毋過乜毋係恁樣講，因為𠊎俚个做事个性質，𠊎俚就係自由工作者嘛，你乜係啊，你乜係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 啊。故所呢，大家就會買兜个衫褲啊，仰般个，𠊎俚做事个時活動，麼个活動就會配合麼个衫褲嘛。再過來呢，最重要就係𠊎係後生大聲公个小公主，愛靚靚靚个啊。 哦，承蒙你吼，不想理他。後生大聲公个小朋友吼，承蒙你吼。OK，阿麗佳看到佢，正經知道，因為你自家加油講到，你自家係當惜情个人。 𠊎係當惜情个人，毋過𠊎做這斷捨離吼，這部分，𠊎做𠊎有進步一息咧，但是還有當多愛加強个。因為𠊎知道呢，大家都知吼，這六儕當中，看起來人緣最好，應該就係𠊎。毋係，𠊎有當多變化个。 你仰講？ 當會講呢。 你講𠊎覺得𠊎去當 對哈，𠊎去做有當好多麼个禮物啊、卡片比佢兜還較多。毋過𠊎做這兜手工卡片啊，就當難得聽知吼。但留下來又毋知愛做麼个，但是𠊎又試著，這就係人生回憶个一部分，做毋得丟忒，就當毋盼得啦。 真个，𠊎認同。 天時冷个時節做得燒忒啦。 你會燒分麼儕？燒分阿公婆係無？ 你就係冷清，冷清就恁樣。 其實𠊎非常贊同你剛剛講个講法啦吼，因為𠊎知道吼，有兜有故事个東西，正經都毋盼得丟忒。 真个。 因為𠊎摎你講，最難丟忒，最難丟忒个東西係麼个，你知無？ 麼个？ 你自家。 你當慣个生活，習以為常的生活啦。然後，像𠊎舊年个時節哦，𠊎放忒麼个，你知無？ 麼个？ 𠊎頭擺係做補習班老師教英文啊。𠊎這還專職主持人咧。𠊎頭前哦，看到𠊎無麼个交課个講頭路个時節，𠊎想講，無麼个錢嘛，所以錢毋敢花出去啊。結果咧，轉來看哦，回過來看，發現其實專心做主持吼，專心做一件事，正經，係無？大家都是有 請客，請客，請客。 該結論毋係恁樣欸，該結論係講失去比獲得的更多。 真个欸，真个。 毋係請客啊。 好啦，𠊎認同，𠊎認同。 其實就是要失去，有失才有得。毋過𠊎看到張伯強，佢毋係恁樣意思，佢係錢鬼。看到錢，哎喲，你鑊忒，吼，好像一開始都毋盼得賺毋到錢，結果賺到還拿到錢个時節，啊，真的早知道就先早10年先辭頭路哈。 係無？ 無毋著吼。 大家全係買張伯強啊。 大家正經。OK，來問𠊎个新同學，新同學嘉寧，你試著吼，因為你第一季無來，毋知若个斷捨離个功夫做到仰般形，該你試著若斷捨離个功課做得有好無？ 𠊎這隻人呢，係看情形啊，係講呢，係𠊎當中意个麼个電影个角色啊，在該个衛生紙袋个頂高哦，𠊎會摎佢剪下來收起來哦。 無用哦。 無用，當靚欸！還有該𠊎衫褲係較屙糟个，毋過這頂高係𠊎中意个圖案哦，𠊎乜毋盼得啦。 然後佢剪下來。 你知道你剪下來。 你剪下來， 你剛剛就做屙糟糟个衫褲來。 頂高个圖案當靚啊。 毋係，其他人毋係斷捨離个問題，佢係當好剪東西。 無錯，毋過呢，係講𠊎毋中意、無興趣个東西，係講𠊎使當多錢買轉來，無用到，當浪費，𠊎直接摎佢丟忒，毋會毋盼得。 當浪費，𠊎愛摎佢剪下來。 謝謝，恁呢，生氣了。 假使衫褲愛換二口來買咧，共樣摎佢拚忒。 共樣摎佢拚。 摎logo剪下來，拚忒。 logo無得剪下來。 logo摎佢剪下來。但是阿嘉寧做到事情係做到當仔細个人，毋係做一下就摎佢就摎佢留下來，留到囤到吼，後代子孫吼，做得先來參觀。吾祖婆頭擺做過兩領衫褲吼， 無錯啊， 就正經吼。 你在介紹這位係無？ 你看，麼个 子孫後代就用得到欸。 係，𠊎就留等。 正經啊，子孫後代就用得到，也毋係就會講，一下就摎佢殺忒。人家人生正經當自謙，很M型化社會，當人个心肝肚吼。毋過頭下有講到人家係囤東西來賣，該囤油个阿伯， 太高。 拿來賣啊。 你好，𠊎上一句𠊎有講，王太太摎𠊎个當多衫褲，吼，佢就愛，𠊎上一句講吼，一年無著个，其實𠊎也發現到了解，半年無著，佢就摎𠊎拚忒。 因為你乜無辦法著咧。 沒有，我根本 做毋落个， 你都恁驚个。 毋係啊咧，因為該時佢拚忒衫褲，𠊎看到係純棉个，當好吸水个，做得拿來抹地泥个，𠊎就來拈起來。結果𠊎講該便所門口啊，好，灶下地泥啊，𠊎就會放。結果發現到，拿隻紙箱仔來，好，裝當多，幾年了乜無去拿，你知無？乜係繼續留在該兜仔，然後𠊎屋下个狗仔就知道該種眠床當好睡， 就變成狗竇，狗竇就出來， 就變到狗竇仔。 無，𠊎感覺佢聽起來係非常省儉，毋過其實恁樣其實非常个定位。𠊎感覺你應該摎𠊎學習，仰般將該衫褲就捐出去，反正你這下乜著毋落个啊。 毋係著毋落問題，你王太太半年拚一擺忒遽个，你知無？半年，𠊎熱天該下摎𠊎床就拚忒，𠊎就話寒天，佢就講𠊎著毋落个，𠊎著毋落。 毋係，佢有先見之明，你半年以後絕對著毋落。 該個等到寒該下𠊎無半領个，用得煞。 毋過𠊎知道，因為你像吾餔娘正經有學到阿姊个，舊个無去，新个就毋會來。 你兩儕最好莫 做姊妹伴。 好朋友，好朋友。 毋過正經今日這一段最尾愛請𠊎个，哦，斷捨離个之後，𠊎个講客話有講嘛，醬豬肉愛承擔。這組就係你醬豬肉，醬豬肉， 醬豬肉。𠊎相信𠊎還係繼續第一名，毋過𠊎正經大家愛同𠊎拍手，𠊎正經有進步。𠊎有去參加免費市集，還毋使錢呢，毋過該廢吼，該廢物个廢。哦，廢物，就係摎屋下。 該你仰喊到這？ 毋係，𠊎係廢人係無？毋係，𠊎係頭家。 啊，該係愛做麼个？ 就摎屋下無需要个東西拿去擺攤呢。啊，但是人家看到哦，佢想愛就做得拿走。毋過，絕對當重要个就係有禮貌，毋做得毋係啊，哦，拿就走，毋係。𠊎問頭家，欸，請問這做得拿走無？𠊎講，做得啊，盡重要个禮貌來咧，就講同𠊎講，恁仔細。 該恁仔你去，你做得去摎別人講恁仔，欸，這𠊎做得拿無？做得去拿別人个無？ 盡好無愛。 你看好多東西轉來呢。 盡好無愛，𠊎就已經帶恁多無需要个東西出去了，𠊎還帶恁多別人無愛个東西轉來，啊，失忒个意義耶。失掉那個意義。 感覺一個重度患者的聚會。 就覺得哎呀，啊，因為𠊎無辦法接受，欸，無用到个東西，直接丟忒，做毋得。毋過𠊎有進步到，𠊎無堅持講𠊎東西定著愛賣幾多錢，係啦，𠊎有尋到一隻出口啦。 有一隻地方都在堅持。 你愛來。 有這種發洩情緒，講拿球棒恁仔去破壞這種東西，東西有人撿。 毋過𠊎係衫褲呢。 毋過用就打爽了啊。 欸，做得分佢剪啊。 哎呀，我真的。 不一定。毋過，真个，毋過到這片愛先邀請所有个觀眾朋友，摎𠊎等現場个人吼，分𠊎等阿燕妹一個掌聲鼓勵。 真个。 應該阿姆斯壯登陸月球係佢个一細步，人類一大步，阿燕妹一細步係𠊎等後生大聲公一大步，大家講著無？ 應該講一細步有地震的呢哦。 真个啦，恁仔觀眾朋友們想一下，若个生活中有哪兜東西想愛丟忒，毋過吂係丟毋忒个。等下轉來繼續摎後生人繼續來打嘴鼓了。 這係麼个？這2年到3年之前哦，該量時還吂有疫情啊吼，那個時候迪化街還做得逛街个時節哦，我去買的奇亞籽哦，降血脂哦，降血脂，想到𠊎食个時節愛食點。比如講這下， 拜託，那你現在吃？ 𠊎做得分大家看。 該老來講，你愛上古聊聊上古啦。 啊，講上古， 無做得食。 𠊎乜毋敢食上古个東西，所以咧，上古个部分， 咬忒。 嘿，咬忒。啊，其他个部分，啊，食忒。哦，是，是這樣咧，哦。 好，掌聲鼓勵。 哎喲，勇氣可嘉。 歡迎大家倒轉來後生大聲公之免費市集个現場，哈，你看到吼，你个桌項，你看左手片看過來，總下係大家帶來个 特色、 垃圾、 廢物。係，恁仔吼，等下就來看吼，今晡日來打票吼。假使你試著這儕人帶來个東西，愛拚忒，你就擎當讚。 當讚。 係，你試著愛留下來就擎係毋愛。 係毋愛。 好，沒有中間，沒有一半。 無中間。 係，恁仔假使今晡日有四票以上，包含到四票，認為講，愛摎佢拚忒，恁仔看著脣頭有垃圾桶，因為𠊎當驚裝毋落，故所有幾張紙个做得拚忒，恁仔等下 主持人有票嗎？ 啊，我沒有，我就放在你們身上，大家自己自由心證哈。恁仔先來開始哈，先來看𠊎左手儕，大家右手儕這片哈，左上角這一塊很多粉粉的，應該一看就知， 垃圾女王。 阿志你這個，阿志來來來來。 最得人惜个。 那個鏡頭往下帶一點。 跟你講，這一塊就是最可愛的，就係𠊎个。啊，先摎大家紹介一下，這隻出來哈。這出來呢，就係𠊎細細个時節，𠊎媽媽呢送分𠊎个，因為𠊎細細个時零用錢就無啦，故所𠊎就無錢買當得人惜个出來，𠊎媽媽就買這出來送分𠊎，𠊎就毋盼得用，係當得人惜，而且你看它這個打開來，哎喲， 它有聲音會跌落的哦。 哎喲，你看，它這個小泡芙，你看是不是很可愛？ 真的。 啊，留等傳分若子孫係無？ 對，我要給我的外甥女。 哦。 好。還有一隻，對，恁多个人公仔有看到無啊？ 恁多人公。 係，欸，先講這個小狐狸，這個小狐狸它的歷史有20年个歷史咧。 恁久哦。 係，恁久，因為該時𠊎還吂做得出國，毋過𠊎阿公就出國去了，佢就買這隻小狐狸送分𠊎。以前𠊎看到个時𠊎係當驚个，毋過這下𠊎就感覺當得人惜。然後再過來呢，這隻 還有還有，𠊎講毋賰一分半。 哦，好啦，這下𠊎媽媽送分𠊎个，好，呀呀。姐送分𠊎个，好，呀，呀， 莫恁遽，莫恁遽，莫恁遽，毋使逐擺都介紹。好。𠊎有問題个係這盒，還有這 手機啊。 這盒就係你當多等一下个小吊飾啊，像這乜係𠊎个名安到妹醬，還哈姆太郎。這下个後生人應該毋認識佢咧啦，好無要緊。 欸，𠊎知道你个東西還會吊到你个卡邦頂，好無？ 毋會，其實𠊎這兜東西都毋會吊上去个。你看這當得人惜啊，還有這可能去麼个新加坡還係哪位尞个毋知。 全部毋知咧。差不多了哈，我再跟大家介紹一下一個我們那個上個世紀𠊎阿婆細時節用過个，這個麼个東西？𠊎阿婆細時節用。 無啊，你阿婆用啊，留下啊。 那時候都， 這𠊎阿婆細時節用个東西，摎你講，𠊎祖婆祖公吼都不要用了。 無，這係NDS。還過該時你看，欸，你看他這個螢幕都被我畫到有痕跡，該時𠊎真的搞到非常的久。 應援團， 該你搞个東西哦，該還有你个想法呢。 無啦， 欸，哪有可能啊？ 欸，先生之前賰最尾30秒，分你來紹介一下這兜手機係發生麼个事情。來，摎你講，𠊎摎你講，這送分𠊎阿公婆，佢都無愛，佢愛5G手機，拜託。 該係Nokia係無？ 欸，𠊎問下，有人知這係麼个無？ 亞太 知，𠊎知，談過戀愛个都知。 發生麼个事情？ 講話無記住。 以前就係網內互打免費。是，啊，無就大家都用這隻手機來談戀愛喲。 而且台灣很多包養機啊。這是戀愛機。 好嘞，最尾一隻，最尾一隻， 等一下啦， 最尾一隻。 以前非常時行就這貝殼機，Sony Ericsson。 哇，這乜係𠊎婆細時節該隻年代个東西咧。 你看， 滑蓋機嘛。 𠊎知啦，該兩時大家翕相全非常厲害啊！你不用，毋使看， 我跟你講，以前呢，拿到這隻手機係當厲害，哎呀，你會挑事，你看𠊎个同學，你看。 無電哈，好啦，無電了，係，好咧，做得轉咧，好，先坐轉去，再來回顧一下這左手續這一代， 這毋係回顧， 對，有人公仔，有捽仔，有吊飾，還有這阿公大家攏使用過个手機仔，大家知道這兜東西愛拚忒也係無愛拚忒，請打票。 無愛， 無愛， 無愛拚忒。𠊎有啊。 哇，所以做得留啊。 做得留。 啊，係有兩條哦。 係有兩條，你有兩隻試著愛拚忒。 好啦，好壞心哦。 當壞心，好啦，我們再讓佢先暫時留呢。不過我是覺得毋使留恁多，自家轉去，自家看一下。像係𠊎婆用過這兜東西做得拚忒。 𠊎係做得拚一半啊。 係，做得拚一半。毋過，接下來，來看一下，我看我右手邊吼，這兜垃圾係麼个意思？ 係啊，該麼意思哦？ 那，自家來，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 我來紹介。 哇，大家，𠊎剛剛就講吼，𠊎人緣當好，第一眼𠊎來啊，看看，這係麼个東西？ 瓜梨。 卡片，還有該聖誕樹，做麼个聖誕樹呢？因為𠊎就係聖誕節平安夜个時節出世个，故所這做得無？ 做毋得啊！ 做毋得，做毋得，做毋得。 你个上背个名毋係你个，瓜梨係麼个？ 瓜梨就係𠊎啦， 就係𠊎啦。 怎麼恁多啦？我只有2分鐘而已。 其實我覺得這些都還好，還做得， 還做得啦，做得，做得。而且主要係不佔空間，係無？ 啊，其實佔空間。 其實很佔空間。 其實很佔空間。 但是，𠊎試著這兜都毋係重點，重點係，這係麼个東西？你做得還較紹介一下無？ 這係麼个東西？ 上背有字欸。 星巴克个，對，阿森巴个紙袋嘛吼，毋過這頂高底背都有寫字，故所就毋盼得得忒啊。他寫說比爾科科，我找到他了，雖然我忘記了。 𠊎摎你講，有一個， 所以就當有回應， 好好好，有一個好法度，你莫得忒，毋過𠊎試著忒佔位咧，你做得交分家人，佢摎你剪，自家來裱起來，其他部分摎佢留下來。 無，因為該時係學生个時間， 還有 星巴克。 最尾一隻分你來紹介，這係麼个東西？ 無，這𠊎摎大家講，這就係𠊎畢業个時間吼，畢業的時候。 你畢業个時間。 畢業个時間，然後人家送𠊎个雞公仔。 也有留下來。 也就做得得忒了啊。 對，還有，對， 還有，這個做得得忒了。 這係手機，手機殼，毋過做麼个𠊎留等呢？因為該時𠊎正國中定定，𠊎花599个價數花呀，買手機殼，因為手機殼做得恁樣。係毋係當好？當有回憶耶。 𠊎有一隻重點，𠊎丟毋落去呢。 對啊。 還有呀，皮卡丘个紙，因為𠊎做呀就 你有用過無？無用過。有用過啊。 哦。 毋過就賰一點點。 𠊎試著，欸，等一下，欸，先生，先生，李佳老師，你係毋係對該個教室裡肚偷來个？ 無啦，這是我自己買的， 也應該係佢頭擺單位做得申請个東西。 欸，你有佮恁共樣欸，跟文具收藏者。 欸，做得共下來開店欸。 呢吼，嘿嘿。 好咧，分你紹介忒咧。 還有幾秒無了？ 給你在最後10秒。 頭擺用過个書套，愛用翻來疊疊嘛。 疊疊。請問一下， 做得疊疊無？ 做毋得。 係，做毋得疊疊啊。 你是又得到一票。 好嘞，好嘞，好嘞，你轉，你轉，你轉。好了，我不想知道小魔女哆來咪長什麼樣子。好嘞，好，你愛拍台轉去。請問一下，這個蠟梳，蠟梳哦，這下你有拿來做麼个？ 除了卡片以外，𠊎試著全部都 正經呢。 讚同，讚同， 當讚。 好，我們可以分開投票。我覺得我們先來投這個卡片。 做得留等。 做得留喏。 做得留等。 留等，留等。 第二個來打其他个東西。請問愛留無？請打票。 留，留，留，留。 好嘞，四票，四票成功，我們幫你。 最多个膠水做得送分佢。 你做得送分佢呢？ 完全做毋得疊忒啊。 你做得送分若學生恁樣無？ 拜拜，講拜拜啊。 好，拜拜。 正來尞，正來尞。 正來講正來尞，我兩個來，正來講正來尞哈。 你那個小魔女疊忒，等下還魔幻舞台哦，𠊎講啊。 好好好，等下魔幻舞台讓人打死。好嘞，接下來最得人驚个東西來咧。 麼儕？ 𠊎左手儕，請問 哦，換到𠊎个係無？來來來來。 麼个東西？請問一下。 講到食个東西哦，絕對做毋得疊忒。 𠊎摎所有觀眾朋友先交代一下，這全部有過期，有超過半年以上个。 半年以上還會做得吧？ 這食个東西。 大家有看過嘛？電影安到陰屍路有無？ 嘿，你食過，你吃完就變陰屍路。 沒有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 ，你誤解我意思了。𠊎試著假使發生陰屍路這個事件个事情哦，我就是靠這個活下來的啊。 正經正經。 係無？好，來來來，看一下有麼个。最久最久，這係麼个？這2年到3年之間哦，該東西還吂有疫情啊吼，那個時候迪化街還做得用該个時節哦，我去買的奇亞籽哦，降血脂哦，降血脂，你看它食到三分之，賰到三分之一。 嘿，你還愛 想到愛食个時節就食一點，譬如講這下。 拜託好。 食起來，食起來，食起來。 總共整個做得，那朋友連做好，總 沒有，他在養菌吶。 哦， 欸，佢留在他在養菌， 有養菌。 泰國買啊。 該當好食呢。 欸，來，送分你來，來來來。 啊，等一下，張伯強，𠊎有一件事情想問你，你過期恁久你做得食無？ 哦，𠊎摎大家講，毋單淨過期咯，分大家看一下，這個上背哦，有寫麼个，冷凍做得放15日。 係，冷凍做得放15日。 冷凍，冷凍，這個差不多係1年前買个。 啊，做得。 毋使放過冰箱裡背肚。 毋使放過冰箱裡背。 𠊎放常溫。 那你現在吃？ 𠊎做得分大家看。 𠊎摎大家講，你愛做上古聊聊，上古啦。 啊，講上古。 無做得食。 𠊎乜毋敢食上古个東西，所以咧，上古个部分。 咬忒。 嘿，咬忒。其他个部分，啊，食忒。哦，是這樣咧，哦。 好，掌聲鼓勵。 哎喲，用這個呀。 佢當驚，等下分佢點忒，我跟你講，食忒。 好嘞，伯強，我覺得你是一個 與你分享的快樂。 你摎𠊎轉去，做呢？ 張伯強，欸，他這個係2014年就已經過期了。 欸，你過期7年無，七八年啊， 等一下，節目結束个時間看𠊎有屙痢肚無？假使無，你還係做得食。 好，做得坐轉去。 這就是你最好的孝順。 欸，你先來打票，大家試著這兜過期个食个東西食物愛拚忒無？請打票。 留等，留等，這一定愛留等。 毋過該留等就想愛分佢食就做得，分佢食就做得。 因為𠊎看伯強佢正經有當會食，故所𠊎知道一定愛留分佢食。 該，欸，你講你試著愛當讚也係無？ 哈，很買的話，你等下全部食忒。 天公伯有看哦，做得食个東西你愛拚忒。 做毋得浪費。 好啦。 係啊，係啊。 好，該拚忒好咧，拚忒。 拚忒。好。 拚忒。 天公伯看， 拜拜。 還有呀。 欸，等下，你東西摎佢共下。就係賤賣个。 你毋係毋盼得，以後有恁樣東西，𠊎定留分。 然後去放走哈。 今日主題愛得東西嘛。毋過咧，其實𠊎最毋盼得得个東西，係𠊎畜个動物。動物。大家全知𠊎就畜過麼个老鼠啊，麼个鸚鵡啊，毋過全死忒咧。 全死忒了。 𠊎全摎佢兜吼，埋到𠊎陽台个花盆底背肚。毋過今日哦，係一個合家歡樂的節目，所以做毋得帶來。 係，你還帶來个老鼠啊，你就會丟槍。 佢這下毋係老鼠咧哦，佢這下係土，地泥。 泥，泥，泥，係無？ 毋係佢摎佢埋掉， 埋啊，埋啊。 警察啦！警察啦！埋屍體哦，有人頂人人哦。 該老鼠當臭个嘛。 欸，只要有這個節目，大家就知東北客平常時个生活習慣係麼个。毋過，恁樣觀眾朋友千萬毋好走開，因為你看到大家，欸，桌項還盡多東西，等下轉來繼續拚，等下，欸，你先尞一下尞。 啊，有第一隻蠍个時間，𠊎就想，該第三隻蠍出現，𠊎正無。毋過還吂第三隻蠍呢。 你係留等後路下擺無錢時，做得去諾貝爾食飽啦。 著，就係恁樣吼。還有，毋好看到底肚，你看，𠊎吼，錢包。 啥？欸，你係想愛講，你係去該坐捷運个時節無？該 做得扳等。 手啊，該做得扳等，係無？ 還有，還有，欸，細妹當好講。呀吼，來，這還有護唇膏，有無？ 𠊎頭先講啊，總共𠊎剛剛在後背啊，有屁股會非常个粗。 歡迎大家倒轉來後生大聲公个節目現場，剛得忒了一段過後發現，欸，無法度得淨，還有恁多東西愛得。先掌聲歡迎𠊎等今晡日个新同學，今晡日佢帶來盡多，欸，得人驚，得人畏，哦，𠊎毋知佢愛用麼个，做麼个東西，摎大家紹介一下，𠊎試著這兩個模型係麼个意思？ 因為𠊎頭擺呢，在該中正紀念堂上班哦，該樣東西哦，大家做得看到。 請問一下，這國家兩廳院，係，還有中正紀念堂个， 這係你偷轉來个哦？ 因為無啦，因為佢賣10公元賣毋忒，賰到三隻，哦，就分𠊎帶一隻轉去。毋過𠊎就想講𠊎乜毋係當中意啊。 該係紙仔做个啊？ 係，有，有紙仔做个哦。你看。 𠊎無一隻。 你也做毋得。 𠊎推開，推開，推開。 好吧。 摎大家紹介一下，這安到國家戲劇院。 戲劇院，係無共樣个，摎螢幕廳無共樣个，也係𠊎爸吼，一隻一隻恁樣細細啊，摎佢黏。 阿爸个愛。 𠊎爸做个。毋過𠊎試著最厲害个。 𠊎試著這兩隻𠊎都做得，毋過𠊎無做，無法度接受个。請問一下，這塊枋个係仰般？ 這呢係國家戲劇院底肚舞台吼，摎佢个枋个拆下來个。 哎喲，換新个。 愛換新个。這一隻𠊎會賣當貴哦，佢送分𠊎。 你看𠊎屋下底肚乜有， 欸，大家來看一下，這一塊細細个枋仔，在外背拍賣愛賣幾多錢？ 真个有賣哦。 真个，真个係真个有賣。幾多？500。 還較多。 100，100。 啊，𠊎个眠床枋仔，還像比佢較貴。 當像像。 3000元。 3000，忒多， 忒多。 1000以下。 200塊吧，假使愛賣。 這個500啊，還好多啊。 999。 七， 差不多。 總共990銀。 你自己想的吧？該蝦皮係你自家放落去个。 毋係，𠊎自家落去。 該像那個原汁原味， 著啊，有當多人去便所有無？讀過， 人都狗屎啊。 𠊎老早係去便所个時節，無帶著衛生紙用个。 係哪一片啊？係佢收哪一個該片係無？ 舞台愛整過，故所也拆下來。故所整舞台个錢就係你這兜人買个就著了。 有捐獻就著了。 請嘉年先坐轉去。欸，摎大家分享下，嘉年今晡日帶來三個，包含到台牌壞忒个國家戲劇院，還有這當重有差毋多兩三公斤恁重个中正紀念堂，還有一個盡多人問過个，大家便所个時節做得用得著个那個枋仔，大家試著這三個東西，愛拚無愛拚 ？𠊎感覺該紙做个做得拚忒。 紙做个留等明年掛紙用啦。 對啦。 好，恁樣來分開打票。 好。 請問一下，這個台牌壞忒个國家戲劇院， 你愛做得留等啊？ 拚忒。 愛拚忒嗎？ 做得留等啊。 留等。得忒。得忒。 無法度得忒，好。 得忒。 因為三票定定。 哈？ 三票定定， 無法度得忒啦。 哦哦，留等啊，留等。 因為還做得燒啊。 你自家乜想愛得啊？ 著啊，該個壞忒个啊。 你自家想愛得忒。好， 𠊎問一下，大家這個重點點，重到會死个。 留等，留等。 愛留無？ 送分𠊎好咧。 留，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 留。 好，留等。 我覺得它有增值的價值。 請問一下，這個盡多人挷過這枋仔。 忒忒，忒忒。 好，女朋友，摎佢講，拜拜。 失去吉祥的力。 𠊎試著做得个事情，就像頭先阿小鳳，阿小鳳有講个， 掛紙啊。 掛紙个時節，你做得燒分若公太，婆太嘛做得。 這比大金還較有誠意哦。 毋單淨燒分佢阿公阿婆哦，全屋客人全做得戴共下咧。 欸，當多人做得戴共下。 真的哦，真的哦。 欸，最尾來掌聲歡迎今晡日个摘最尾个我們的壓軸。 好啦，好啦。 阿燕妹。 欸，請問一下，你帶著這個係該垃圾袋係無？欸，你等下來裝一下。剛剛裝八千有盡多東西愛挑。 欸欸欸。 你看，這台外表看起來當好咩？無嗎？ 𠊎會變分大家看。 你來，你來。 底背綠綠啵啵係麼个意思？ 你看毋到咩？ 你要那個金玉其外，敗絮其內。 𠊎自家知就好个咩，也無辦法得忒，也名牌呢。 好好，無管。好。𠊎有一個問題，好。大概有一隻缺，兩隻缺，恁多缺个。 因為𠊎想講， 換工。 有一隻缺个時間，𠊎就想講，假使講𠊎下一擺有著傷流血，𠊎正挖。啊，有第一隻缺个時間，𠊎就想，該第三隻缺出現，𠊎正挖。故所還吂第三隻缺呢。 你係留等後路下擺無錢時，做得去諾貝爾食飽啦。 食飽啦，就係恁樣吼。哎喲，毋好看哦，底肚，你看，𠊎吼，錢包。 啥欸？欸，你係想愛講，你係去該坐捷運个時節，無該， 做得扳等。 手握个，做得扳等，係無？ 其實𠊎毋知，呀， 坐公車乜做得啊。 高中个時節，高中个時節，對不對？𠊎毋記得。 就講佢坐捷運無該手握个，做得來个時節， 就係一個當好个證明，就係東西留到下後10年過後，毋記得咧。還有，還有，細妹當好講。呀吼，來，這很多護唇膏，有無？ 請問一下，哪一個？ 今年本係乜白色个？ 來，成功年，還講𠊎繼續用咩？𠊎拿个，做得一頁恁樣塗。 無，𠊎同你講啊，總共𠊎剛剛在後背啊，有屁股會非常个粗。 𠊎摎你講，阿婆个金豆紅就無恁粗。 就無用忒，無恁打爽，還有，假使講團結个啊，口紅，會用啊，變到變相， 看。口紅還留等。 𠊎今日拿出來。 欸，佢變色了無？ 對，反正麼个事情， 雙色。 這當像𠊎出車禍个數字呢，你知？ 毋係，就係恁樣留等。繼續，等下補妝幫我用這個啊。 好，來，等下就摎你講。 仔細，哎喲，這全部都毋得忒，仰會講？ 這送還麼个？ 星星，𠊎無做幾擺，你看，毋過也有分个。 你還無愛得忒，無關係，你半年之後𠊎送分你。 老鼠咬過一隻孔，無詳細看，看毋到，好無？ 毋過你還會著無？ 還會啊。 還會著？ 還會著啊。 哎喲，更加還命。 哎喲， 還有麼个呢？ 哎呀，𠊎高中个記事本，就𠊎當認真去讀書。 你高中个書簿 還會留等呢。 欸，這麼个打爽，你還會無抄筆記嗎？留等啊，做計算紙呢。 難怪你高中恁笨哦。 係，就恁樣。 你這下還計算麼个？ 就愛這兜東西。𠊎知道吼，子瑜老師你愛搶啊，打頭名个名聲啊，打。 好，大家試著這下阿然妹帶个東西愛拚忒，請擎牌打票。 毋係，毋係。 該缺角个鑊愛留等做麼个啦？ 你 就先生啊，亮光亮光有看到嗎？ 該爛忒个卡邦愛留等做麼个啦？ 該當像無等一下个 好，摎大家講啊，摎佢，哎喲，講拜拜。 𠊎感覺該鞋還做得。 還做得。 還做得， 其實你這票呢係投假假，因為佢等下佢係拈走个。 佢愛拈轉，做毋得拈轉，摎你講，𠊎絕對摎佢 無，做毋得拚忒，做毋得。 𠊎絕對摎佢，𠊎就摎佢燒忒， 等等， 燒分若公太。好啦，莫講正經，大家今晡日看到大家正經恁多東西，其實拚毋忒。到底仰般做到這個斷捨離个？阿小鳳知道 ，𠊎知道吼。 成功个秘訣到哪片？ 有兜人就係欠朋友，係，佢少一隻朋友吼，就係專門那種偷偷个拚忒个人。 你這死人朋友同天使啊。 無，因為佢全部毋盼得，佢兜全部毋盼得，像這東西無拚忒毋會大个啊，對無？像這東西，你這個雞冠仔已經舊到恁呢，根本你愛關係，哎，該無麼回憶，該無拚忒，正經定位，這個缺角个碗，正經愛拿去分用个。 欸，該𠊎分若狗仔著个睡目个衫褲，啊來，𠊎拿去該免費市集，吼，轉。 該無共樣啊，該還有用處，用途，係啊，該還有 用到。 該還有用。 你有加票。 毋過𠊎正經試著阿詩妍需要一個朋友，會摎你拚東西，摎你拚拚槍。 阿詩妍需要。 有啦，你免費市集有當多朋友啦。 欸，你就摎大家帶。 無家的交朋友啊。 好啦，該你講，你試著聽講有兩個步數做得教大家。 係，𠊎有兩個步數，毋過其實愛做乜當難啊吼，毋過還係教大家，就係𠊎會先分做愛也無愛，比如講，這樣做愛个話，𠊎就會留等。 該對𠊎來講全部愛啊。 大家就愛啊。 係啊，你仰般分？ 哦，該第二個步驟呢，就係𠊎會分類，比方講，這係文具類啊，這係回憶類啊，這係麼儕分𠊎个類型啊，故所𠊎愛恁樣分類。 等你分好類，就全部留等。 故所𠊎有證明个辦法，就係全部分𠊎阿姆。 哦，你係大魔王，阿姆就係𠊎个垃圾桶。 無毋著，其實𠊎恁樣來去答題，𠊎就說，哦，𠊎阿姆，當初毋會恁愧疚个感覺个啦。 就你從來不知道它消失了。 嘿嘿嘿，無關係，放心，阿姆毋會摎佢拚忒，你看毋著就好，眼不見為淨。這什麼東西嘛，莫名其妙，莫烏白亂搞。該阿嘉呢，你試著正經仰般做到斷捨離？ 有一隻辦法，就係你東西拿在手項1秒鐘，想毋著愛用到哪，愛放到哪，就擲忒。 啊，這1秒鐘哦， 對佢來講，佢想毋著東西呢。 啊，無辦法，可能愛1分鐘。 該你就毋 使，佢可能愛一生呢。 毋過𠊎有隻問題，因為𠊎想愛開文具店嘛，故所𠊎當想愛買當靚个。 你毋係開文具店，你係藝術文具店。 沒錯，愛剪下來个文具店。 古董店。 故所𠊎買當多當靚个簿仔哦，毋過一隻思路毋盼得寫。故所𠊎屋下有當多本，差毋多有 50。該片有本欸，該簿仔有。 該無想過，該有寫故事欸。 剪忒就會呢。 對，就故所呢，𠊎姆就摎佢做忒拿過去，叫記事簿仔啊，變做股票簿，大家有用途，分佢兜光榮退休恁仔。 正經，𠊎試著該嘉年个阿姆恁樣去做法，當好，廢物再利用嘛。毋過頭先一看著，一開始你有講到拿到手項，在我們那個sparking joy，就是在那個我們的心理學家有一個名詞叫sparking joy，就是翻做恁樣，佢會應該講心肝噗噗飆个1秒鐘，所以講你拿到手項个時節，你會想到，佢對你个回憶，對你，你又想到，這東西對你當重要，這個東西正摎佢留下來。假使你拿到手項，3秒鐘過後，還是想不出它對你人生有麼个意義，你就摎佢拚忒去。 毋過𠊎拿起來係食落去咧。 哦，該你， 該就無愛拚忒。 無關係， 你拿起來， 你就拿起來拚忒。 給你1秒鐘。哦。 啊，用佢嘛做得，你就摎佢拚忒咧，係無？恁樣觀眾朋友先想一下，你个人生當中，除忒這兜用過个東西以外，還有哪兜東西愛摎佢斷捨離咧？等下轉來繼續來摎自家討論了。 毋敢分𠊎媽媽看𠊎个作品，𠊎有做麼个事𠊎都毋會摎佢講，因為𠊎就無想愛分佢講再過分𠊎打分數咧，就感覺壓力當大。 你做得對著鏡頭，不要再幫我打分數。 不要再幫我打分數了。 好了，但是這個是那個縮小版的林志玲，好，謝謝。 少了50公分。 不是，𠊎就寂寞。欸，好像60吧。歡迎大家倒轉來後生大聲公个節目現場，大家看著恁多人吼，擲忒恁多个東西，希望吼，今年開始做得到斷捨離个部分。毋過，𠊎等知有兜人正經心肝肚擲毋忒這兜東西，也係講自家無法度斷捨離，接上有三個原因，𠊎等共下來看一下。第一個係閃避現實个這種類型个無閒嘛，故所無法度去在屋下，無法度好好整理。毋過有成時有兜人係因為對自家屋下無滿意，故所無想愛踮到屋下，故所就摎屋下搣到亂糟糟，這種會有恁樣个心態个人。第二種呢，就係吊在過去个人。他一直活在過去的時空，你知道嗎？他不想面對未來跟現在。該人个時空就像該在20零年前共樣，也無愛過前進个一種。其實佢係一種反對逃避現實的一種心理啦。啊，第三種會愁未來个人，就係講，𠊎毋知了這個東西切忒過後，𠊎未來會到哪片。 喪屍那個。 會愁，會有麼个喪屍？陰屍路， 陰屍路啊，所以先囤那個到底的那個屋下底背肚啊。 接上有兜人，摎這東西吼，拚毋忒，係因為佢愁自家个未來，因為這擲忒過後，可能摎未來無連結。大家試著你有符合這三種，𠊎試著有。阿燕妹係三種都有。 點頭如搗蒜，就係𠊎， 真經係你。毋過𠊎試著吼，大家剛剛講到係東西，真經來看自家人生，比將講若人際關係啊，比將講若个愛情啊，比將講若个摎屋下人个關係這種方面个。你試著若个人生當中最需要斷捨離个部分係麼个呢？阿志怡。 𠊎感覺𠊎最需要學等斷捨離个，就係𠊎媽媽對𠊎个期望。因為𠊎知講，盡多个長輩就會對自家細人有盡多个期望啊，就是希望望， 希望你長高。 望子成龍，望女成鳳。 係，故所就會分𠊎俚細人心肝肚感覺非常有壓力，負擔當重嘛。故所像到後來，𠊎就毋敢分𠊎媽媽看𠊎个作品，𠊎有做麼个事，𠊎都毋會摎佢講，因為𠊎就無想愛分佢講再過分𠊎打分數咧，就感覺壓力當大。 你做得對著鏡頭，不要再幫我打分數。 不要再幫我打分數了。 好了，但是這個是那個縮小版的林志玲，好，謝謝。 少了50公分。 故所𠊎就希望，欸，好像60吧。 這樣講，故所你希望麼个？ 𠊎希望𠊎做得學習，做得面對媽媽對𠊎个期望，係，就算摎佢个期望無共，毋過𠊎做得分享分佢。係。 哦，𠊎知道，其實𠊎俚爺哀對子女雖然正經有期待，毋過子女承唔接這種期待，過後其實心肝肚正經當有壓力。該唯一在場有做人爸爸个阿少峰，你知道，你頭擺做子女个時節，摎這下做爺哀咧，你這個方面有改變無？ 因為頭擺𠊎俚就會知道講，欸，𠊎俚个爸爸媽媽仰會恁面善，吼，管恁多，恁囉嗦，做爺哀就愛開明，知無？𠊎還發現到，等到你自家有細人咧，吼，你當難講無愛去管佢，因為佢就吂曉得啊，佢就還沒懂事，你仰會可能無，一定會摎佢掌等嘛。 𠊎知道到爺哀个心肝肚，就算細人到30歲，要結婚咧，佢知道還係共樣係細人。 你說你做事仰會恁戇哦，仰會恁戇，𠊎就恁精，仰會講恁呢？ 𠊎爸乜接受恁樣講𠊎。 係啊，𠊎就恁精，仰會講出來，仰會恁。 毋過𠊎知道若媽媽講个係老實話。 毋過𠊎知道啦，毋好左右佢人生啊，愛做佢人生个軍師。 好啦，你自家講个哦，欸，你無愛去聽到。 無，𠊎該有講，𠊎還在學等。 哦哦哦，還在學等。 佢講第一隻正有學到。哦。佢个意思係講，佢轉去个時節會跟那個黃太太一起做功課。 欸，𠊎也還係希特勒獨裁者。 希特勒獨裁者。毋過，正經啊，來，麗佳，你知道你人生當中麼个愛斷捨離？ 𠊎自家知道𠊎斷捨離係𠊎自家追求完美个貪心感，因為𠊎接受會說啊，𠊎定著愛把握這件事情啊，麼个頭路𠊎全部都愛接啊，也係講這件當多个事情考試𠊎定著愛100分啊，恁樣，就是說對自家有當多个完美个一個標準在。毋過𠊎說，因為恁樣就無辦法自家專心做自家想愛做个事情。想愛斷捨離恁樣。 𠊎摎大家講，這下客家个話筒哦，就差不多一半了，現在記主持的。 哪有，無好無？ 三分之二係嗎？ 有有有有有有。 𠊎知道白客毋共樣吼，狐狸無像鳥吼，偏偏尾翹翹。今年開始，這樣就是廣播呢，然後恁樣阿姊共下主持呢。你哪有面子講別儕人呢？ 嘿，有尊重。 大家講个乜無毋著啦吼。因為𠊎其實試著吼，頭路係最難最難得忒个。 哦。 尤其係麼个咧？佢个錢較多，佢較穩定，佢你的收入大專个頭路哦。毋過有个時節，你講頭路乜有壓力嘛吼。有个時節，該頭路乜接著歡喜个事情啊，有麼个人情排擠啊，或者人情壓力啊，麼个事情愛處理啊。所以，𠊎後來想講吼，哦，假使正經做毋得特別个頭路，這個最少做得做到心肝肚个調整，心境上的。你係講， 這係頭路。 𠊎係來這係做食頭路个，毋係來交朋友个。就是真心專心賺錢，毋係來交朋友。 故所佢都摎𠊎俚毋係做朋友啦。 佢這下來呀吼，就 最尾定著愛講一下，至於後生大聲講，乜還用你哦。 毋係，大家莫會相信佢。你頭先講到恁樣吼，哦，好像覺得哦，頭路係頭路，摎自家个生活一定愛切斷佢。哦，這下又講到恁樣。 無要緊，以後我們就都對他公事公辦。 你仰會知這下係公事？ 你請假1分鐘，所以請大家食飯啊哈。啊，慢到下擺就知了哈。該阿嘉呢，你知道若个人生當中最想愛斷忒係麼个？ 𠊎希望𠊎做得勇敢say no，因為逐擺麼个親戚朋友啊，都講，欸，嘉玲啊，愛𢯭手一下。哦，該樣式，𠊎就無辦法思考，你知無？𠊎就會講，哦，哦，哦，好，好， 好。情緒勒索啊。 拒絕毋得。 對，拒絕毋得，真的就講，哦，好啊。毋過過一擺就係哦，欸，該有一些怪怪。 係啊， 你逐擺就恁樣毋使錢，然後給人家𢯭手，毋過該樣式已經付毋出來。故所呢，𠊎就會怨怪呀，怨怪該也做毋出，該做毋出，其實 你這禮拜有來𠊎屋下摒掃無？ 欸，該錢無愛啦。 謝謝，謝謝。 有進步咧。 著著著。 正經吼，大家也有進步。毋過大家，分大家，你看到第二季嘛，還是要給大家一個新年新希望。好像到過年，毋係，就新年个最新年想愛斷忒个斷捨離个目標，好無？自家來希望一下，來。阿志，你今年个希望係麼个？ 𠊎希望𠊎做得斷捨離𠊎个夾嘴這件事情。其實𠊎在𠊎心肝肚呢，係非常恬靜、當有氣質个細阿妹。毋過大家都無相信𠊎知無？故所𠊎今年愛準備，我要把我的外形、外形啊，全部都非常的穩重，恁樣形。 因為正經哦。 好定調。你講叫佢做好定調个，你愛試著吼，這個愛當煞猛正做得到吼。 愛加油啦。 正經當難做到吼，較八強嘛，你試著今年个新个斷捨離个目標係麼个？ 𠊎个目標哦，逐年全共樣。 係減肥。 減肥，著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 。摎𠊎體脂，摎肥胖講再見。 摎應該就講聲拜拜。 係因為啦，主要係因為𠊎舊年个時節哦，𠊎个血栓哦，係血栓係麼个講吼？ 哦，血乳塞到。 血乳塞到吼，又復發了。𠊎驚怕吼，無係哪一日吼，無講到再見，𠊎係摎大家講再見咧。哎喲，聽起來當艱苦吼。 你講起來 大家記得哦。7月1號愛去看𠊎哦，𠊎會轉來哦。 阿彌陀佛。 你不要再講那種鬼故事，我要送你。 就去拜講，後生大聲公。 啊，有話大家講。 無恁樣啦，對，後背啊，一開始講自家囤當多油个啊，小 不用啦，愛減肥啦。 哦，今年哎， 因為吼，𠊎人生其實摎高富帥也就差到也高大胖定定啦。 好。 其實還不夠啦吼。 哎，有啦，佢有三股一做到，你愛存到三股二，吂做到嘛。 就存到這隻 小豬肉。 係啦，毋過這真正愛講，愛大家督促叮嚀啦。 等下無愛食咯。你知道學長做得到無？ 無可能， 無可能， 一生都無可能。 當難。 嘿嘿，你放棄好了。 無也無鼓勵你無，也還促進你無。 無，𠊎知道這還無一種方法，你講你做毋到，你去做筆記。 講還做毋到， 好。 𠊎就先抽一下來。 好啦，最尾分阿然無來講一下，你試著𠊎人生啊，今年个新个目標係愛做到哪兜事？ 𠊎當欣羨个極簡生活，該東西哦，看過去就一目了然。𠊎希望哦，𠊎乜做得摎這目標行進前，還有𠊎希望該个慾望做得較少兜仔，莫忒過難吃，不要一直當耍廢的廢人。 你還有一個可以，一定可以成功。 仰仔？ 成為廢物市集的頭家。 哦，也著个，𠊎希望去任何个廢物市集，毋過吼，去到該當危險。 你就會主辦單位。 做毋得去到別人這邊，做毋得去到別人个攤位吼，拿東西轉，啊，克制自己。 其實像剛阿燕妹佢講到這種極簡生活，其實對於日本來講，其實對於這個斷捨離過後个進一步，就講極簡生活，對於日本開始這下對歐美盡多个國家呢，乜有，在台灣乜有盡多个人都做這個極簡生活嘛，該，就係講摎若个心肝肚，還過若个慾望降到最低，用這最少个方式達到最大个滿足，大家乜想像一下，若个生活肚係這種方式無？也係講你想愛這種逐日就分這兜無需个東西充滿若个心肝肚咧，大家做得想下，你需要哪兜个生活方式囉。愛記得下禮拜共个時間，𠊎等繼續來收看《後生大聲公》。 有話大家講。 再來尞尞。 哎，我吃的東西呢？來，讓一下。